모닥불과 장작불, 불춤 추는 장면 보실래요? 황홀합니다. 정말 살아있습니다. 영업집이 아닌데 장작이 많이 있어요. 통유리로 밖이 훤히 다 보입니다. 가슴이 다 뻥 뚫려요. 소뚜껑입니다. 삼겹살 구워 먹는데요. 정리는 군대 같지 않지만 그릇들은 아주 깨끗합니다. 식탁이 2개나 있어요. 친구든 누구든 오면 편하게 쉬어가는 곳 사랑방입니다. 장작, 바구니, 훌라후프 등 널찍이 있으니 찾기 쉽습니다. 집 옆에 유실수예요. 복숭아가 잘 열린답니다. 봄에 복숭아꽃 필 때 꼭 한번 오려고요. 펜션 같은 아담한 집 마당에 금잔디가 아주 좋습니다. 나뭇잎 타는 향기를 맡고 싶어서 조금 준비했어요. 소원이었거든요. 활활 타오르는 불, 불의 혀, 영혼이 충만해집니다. 불이 세서 한순간에 사라집니다. 오랜만에 지인의 지인 집에서 난로를 쬐보네요. 들어오자마자 훈훈합니다. 순간 이런 데서 살고 싶다. 나도 이렇게 살 수 있는데 상상만 하다 왔습니다. 이게 당그레라는 것입니다. 타고 남은 채를 긁어 모으는 연장이죠. 넉넉한 장작, 욕심 없이 누리고 나누는 삶이 멋져 보였어요. 고구마를 난로에서 방금 꺼내 뜨거워서 널어놨어요. 그 구수하고 달콤한 맛 아시죠? 오늘 또 추억 소환 실현으로 충만하게 하루가 저뭅니다. 안녕.